이번에는 트랜지스터의 게이트 레지스턴스 노이즈, 원사이디드 스펙트럴 덴시티를 어떻게 모델링 하는지에 대해서 배워봅시다. 트랜지스터는 일반적으로 이렇게 생겼고, 여기가 게이트, 여기가 소스, 여기가 드레인, 이렇게 생겼고, 심볼로 3터미널 심볼로는 이렇게 소스, 드레인 이렇게 심볼로 표기를 하죠. 그런데 조금 더 들여다보면 폴리실리콘 게이트는 사실 스퀘어당 시트 레지스턴스가 대략 5옴, 6옴 막 이런단 말이죠. 0옴이 아니다. 메탈 게이트도 아니고 이렇게 그러니까 게이트에는 게이트 레지스턴스가 존재를 하는 거고, 게이트의 레지스턴스를 우리가 고려를 해야 되는 거고, 그렇다 보니까 얘도 서멀 노이즈를 발생을 하는 거죠. 그래서 그거를 우리가 VN 게이트 레지스턴스 노이즈라고 이렇게 VNRG라고 표기를 할 수가 있습니다. 여기 RG가 직렬로 연결이 되어 있는 거고요. 이게 이제 게이트인 거죠. 그리고 우리가 지금 궁금해하는 것은 이 게이트 레지스턴스 노이즈의 원사이디드 스펙트럴 덴시티가 어떻게 모델링이 되는지에 대한 것입니다. 자, 이거를 유도하기 위해서 우리는 요게 채널 랭스, 이게 채널 위스인데 얘네들을 n개의 섹션으로 이렇게 잘라봐요. n개의 섹션으로 n개의 섹션으로. 그러면 이 트랜지스터를 우리가 어떻게 디스트리뷰티드 모델을 사용을 해서 표현을 할 수가 있냐면, 이렇게 폴리실리콘 게이트가 이제 RG는 시트 레지스턴스에 WL 이렇게 생겼을 텐데, 그 게이트 레지스턴스에 n개의 섹션이라고 했으니까 n분의 1이 되는 거고, 요게 하나의 섹션을 이제 모델링한 거고, 그 병렬로 이제 줄줄줄줄 소스 드레인이 연결이 돼 있고, 게이트 측면에서는 직렬로 또 연결이 돼 있고, 그러니까 우리가 이런 식으로 n개 섹션으로 나눈 각각의
섹션들을 이퀴벌런트한 서킷 모델을 사용을 해서 표현을 해줄 수가 있을 겁니다. 물론 게이트 쪽에는 대문자 게이트 DC 바이어스가 인가가 될 테고, 이쪽은 각각 드레인, 소스 이렇게 생겼고요. 이 저항들은 N개 섹션이라고 했으니까 RGM 이렇게. 그리고 얘네들은 각각 V1, V2, VN 이라고 해봅시다. V1, V2 그리고 VN 이렇게 N개의 노이즈 소스에 의해서 결국 총합적으로 관찰되는 노이즈 커런트는 어떻게 될 것이냐. 각각 얘네들의 one-sided spectral density는 V1 어떻게 표현이 되냐면 4KT RG 나누기 N. V2는 얘는 4KT RG 나누기 N. 동일하죠. N개 동일한 섹션으로 쪼갰으니까 얘도 마찬가지로 4KT RG 나누기 N. 그러니까 우리가 할 일은 뭐냐면 우선 V1부터 VN까지 이런 노이즈 볼테이지 때문에 결국 우리가 총합적으로 관찰하게 될 IN을 구하기 위해서는 얘네들 사이에 트랜스퍼 펑션들을 구하고, 그리고 나서 얘네들이 서로 uncorrelated 돼 있다 라는 특성을 활용을 하면 될 것 같습니다. 그래서 가만히 살펴보면 IN을 V1, V2 그리고 VN들의 선형함수로 표현을 할 수가 있는데 스몰시간 애널리시스 하듯이 하면 되겠죠. 다만 여기는 게이트 전압이 대문자 VG라고 했으니까 스몰시간 애널리시스 할 때는 AC 그라운드와 같습니다. DC 전압만 있고 스몰시간 볼테이지 같은 건 없는 거죠. 그러니까 IN을 어떻게 표현할 수 있냐면 여기에서의 VGS는 V1이 되는 거죠. V1 그리고 나서 GM 나누기 N. 요 N개 섹션으로 나눠진 요 조각조각 얘네들의 또 트랜스 컨덕턴스는 GM 나누기 N이에요. 전체가 GM이라고 했을 때 얘도 GM 나누기 N이고 얘도 GM 나누기 N이고, 그러니까 이렇게 쓸 수 있는 거죠. 그 다음 VGS2는 얘는 여기가 0V에서 시작을 했기 때문에 V1 더하기 V2가 되는 거죠. V1 더하기 V2가 VGS2가 된다. GM 나누기 N을 곱해주고 이런 식으로 해보면 V1 더하기 V2 더하기 V 대문자 N GM 나누기 N이 됩니다. 이거를 정리를 해보면 V1 GM 나누기 N 곱하기 N이 되는 거죠. V2 GM 나누기 N N 빼기 1이 되는 거고, 그리고 마지막으로 대문자 VN은 GM 나누기 N 한 번 나오니까 이렇게 됩니다. 그러니까 얘네들이, 그리고 얘가 또 얘, 그래서 얘네들이 다
V1과 IN 사이의 트랜스퍼 펑션, V2와 IN 사이의 트랜스퍼 펑션, 뭐 이렇게 되는 거죠. 그러니까 IN의 one-sided spectral density는 V1의 one-sided spectral density 곱하기 GM 나누기 N 제곱 V2 제곱 V2의 one-sided spectral density 곱하기 GM 나누기 N 빼기 1의 제곱 그리고 VN의 one-sided spectral density 곱하기 GM 나누기 N의 제곱 뭐 이렇게 되는 거죠. 그런데 우리는 이미 N개의 직렬 연결된 게이트에 노이즈 볼테이지들의 one-sided spectral density는 그 값은 다 uncorrelated 돼 있고 서로 다 다르고 예측 불가하지만 그럼에도 불구하고 one-sided spectral density 또는 mean square noise 볼테이지는 우리가 linear time invariant 시스템에서 예측 가능하고 그걸 활용해서 분석 가능하다라고 했기 때문에 그걸 활용을 하면 4KT RG 나누기 N이 되는 거고 그리고 GM 나누기 N도 매번 나와요. 그리고 나서 1의 제곱, 2의 제곱 N의 제곱 이렇게 정돈을 할 수가 있는 거죠. 그런데 1의 제곱, 2의 제곱 더하기 N의 제곱은 우리가 고등학교 때 많이 했었어요. 그래서 그 식을 이미 잘 알고 있습니다. 얼마냐면 6N N 더하기 1 2N 더하기 1 뭐 이렇게 되는 거죠. 자, N개 섹션으로 나눠서 결과적으로 드레인 쪽에서 보이는 노이즈 커런트의 원사이드 스펙트럴 덴시티는 이렇게 구해지고 자, 이 섹션을 무한대로 보내면 아이디얼하게 우리가 최종적으로 구할 수가 있는 거죠. 그래서 구해보면 여기가 위에가 n의 3승, 2n 3승 및 분모가 6n 3승이기 때문에 3분의 1이 남죠. 그러니까 4kt 3분의 r rg 거기에 gm 제곱 네, 이렇게 계산이 됩니다. 자, 이렇게 정확한 값을 계산을 했기 때문에 이제 요 원래 심볼 3터미널 심볼로 돌아와서 우리가 할 일은 VN RG와 IN 사이의 트랜스퍼 펑션을 구해보는 거죠. 자, 구해보면 IN은 VN RG 물론 이때도 이렇게 AC 게인, AC 그라운드 로드라고 하고 대문자 VG만 인가가 제대로 돼 있다고 하고 그리고 아까 요거 얘기를 안 했군요. 여기를 GND로 묶고 그래야 VGS가 디파인이 되니까 네, 그렇게 해보면 그러면 GM 이렇게 표현이 되는 거죠. 즉 IN의 one-sided spectral density는 VNRG 우리가 모델링 하고 싶은 VNRG의 one-sided spectral density 곱하기 GM 제곱이 될 테고
얘들 이 둘이 결국 서로 같아야 하므로 우리는 VNRG의 원사이드 스펙트럴리티를 어떻게 모델링을 할 수 있냐면 4KT 3분의 RG 이렇게 모델링을 할 수가 있습니다. 그래서 우리의 그냥 슬쩍 봤을 때는 그냥 4KT RG 아닌가? 뭐 이렇게 생각할 수도 있는데 그건 잘못된 생각이고 정밀하게 디스트리뷰티드 모델을 사용을 해서 이렇게 유도를 해보면 이큐벌런트하게 RG 나누기 3의 저항으로부터 나오는 서멀 노이즈, 그러니까 게이트의 직렬로 존재한다 라고 우리가 생각을 하고 있으면 될 것 같습니다.